އުރީދޫ މޯލްޑިވްސް ޕްރެޒެންޓްސް ހެޔަނބޯ. އައްސަލާމު ޢަލައިކުމް. ހެޔަނބޯގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ކޮންމެ ހުކުރު ދުވަހަކުވެސް އަޅުގަނޑުމެން ހެޔަނބޯ ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ޝައުގުވެރި މައުލޫމާތުތަކާ އަދި މުނިފޫހިފިލާނެ ބައިތަކާ އެކީގަ. އިރާދަކުރެއްވިއްޔާ މި ހަފްތާގެ މި ޕްރޮގްރާމަކީ ވެސް ތިބޭފުޅުން ބައްލަވާ ހިތްވާ ކަހަލަ ޕްރޮގްރާމަކަށް ހެދޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ދިރިއުޅުމުގެ އެކި އެކި ހުނަރުތައް ދަސްކުރުމަށްޓަކާ ތަފާތު އެކި އެކި ގޮތްގޮތަށް އެ ކަންކަން ފިލާވަޅުތަކެއްގެ ގޮތުގަ ދަރިވަރުންނަށް ދަސްކޮށްދެވޭ. ބައެއް ފަހަރު އިތުރު ހަރަކާތްތަކުގެ ގޮތުގަ ނުވަތަ ޔުނިފޯމް ހަރަކާތްތަކުގެ ތެރެއިން ވަރަށް ބޮޑަށް ދަރިވަރުންނަށް މިކަމުގެ އަމަލީ ތަޖުރިބާ ލިބުމުގެ ފުރުސަތު އޮވޭ. އާދެ، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ބަލާލާއިރު، ގާލް ގައިޑް ހަރަކާތަކީ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ހަރަކާތެއް. އާދެ، މި ހަރަކާތުގެ ވާހަކަ ދަންނަވާލަން މި ޖެހުނީ ދާދި ފަހުން އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ލިބުނު ރީތި ނަމަކާ ގުޅިގެން. ދުނިޔޭގެ އެކި އެކި ޖަމިއްޔާތަކުގެ މެމްބަރުކަން އަޅުގަނޑުމެން އަދާކުރަމުން އަންނައިރު، އެ ޖަމިއްޔާތަކުގެ އިސް މަގާމްތަކުގަ އަޅުގަނޑުމެންގެ ދިވެހިން ތިބި ކަމީ ހަމަ އުފާކުރަންޖެހޭ ކަމެއް. އާދެ، އެގޮތުން ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ކާމިޔާބީއެއް ރާއްޖެއަށް މިވަނީ ލިބިފަ. އޭޝިއާ ޕެސިފިކް ރީޖަނަލް ކޮމިޓީގެ 2025 ވަނަ އަހަރުން ފެށިގެން 2028 ވަނަ އަހަރުގެ ދައުރަށް އިންތިޚާބު ވަޑައިގެންފަވަނީ ރާއްޖޭގެ ގާލް ގައިޑް އެސޯސިއޭޝަންގެ ކުރީގެ ޗީފް ކޮމިޝަނަރ ނިޢުމަތު ޝަފީޤް. އާދެ، މި ހަފްތާގެ ހެޔަނބޯ ޕްރޮގްރާމްގެ މެހްމާނުގެ ގޮނޑިން ތިބޭފުޅުންނާ ބައްދަލު ކުރައްވަނީ ނިޢުމަތު ޝަފީޤް. ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ އަލްޙަމްދުލިއްލާހި، ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ؟ އަޅުގަނޑުގެ ހާލުވެސް އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅު. ފުރަތަމަވެސް ހަމަ ތަހުނިޔާ ދަންނަވަން. މި މަގާމަށް އިންތިޚާބުވެ ވަޑައިގެންނެވި ކަމަށްޓަކާ ހަމަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ލިބުނު ވަރަށް ރީތި ނަމެއް. ދެން މި މަގާމުގެ ވާހަކަ ދެއްކުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރަނީ ގާލް ގައިޑްގެ މި ހަރަކާތަށް ވަދެވަޑައިގަންނަވަން ގޮތަކީ ހަމަ ވަރަށް ޝައުގުވެރި ވާހަކައަކަށް ވާނެހެން. ކިހިނެއްތޯ މި ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ވާނެ ކުރެވިފަ، ވަރަށް ގިނަ އަހަރު ޚިދްމަތް ކުރައްވައިފި. މިހާރު ހަމަ ޚިދްމަތުގަ ތި ދެމިހުންނެވި. ކިހިނެއްތޯ ގާލް ގައިޑް އެސޯސިއޭޝަންގެ މި މަސައްކަތުން ނުވަތަ ގާލް ގައިޑަށް ވަދެވަޑައިގަންނަވަން މެދުވެރި ސަބަބަކީ ކޮބައިތޯ؟ މި އަޅުގަނޑަށް ފުރުސަތު ގައިޑަށް ވަންނަން ލިބުނީ ގްރޭޑް 6ގަ އުޅެނިކޮށް. އޭރަށް ދެން އުމުރުން 11 އަހަރުގަ. ދެން އޭރު ގައިޑް ކުއްޖެއްގެ ގޮތުގަ އުޅުނީ. ދެން އަޅުގަނޑުމެން ގްރޭޑް 10އަށް އައިތަނާހެން ގާލް ގައިޑް އެސޯސިއޭޝަން އުފައްދައިގެން އެ ތަމްރީންތަކެއް ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑަށް ލިބުނީ ފުރުސަތެއް އެޑަލްޓް ލީޑަރސް ޓްރޭނިން ހެދުމަށް އެ ގްރޭޑް 10ގަ. އެހެންވީމަ ހަމަ ނިމުމާއެއްކޮށް އަޅުމެން އެސޯސިއޭޝަންގެ އެކި މަގާމްތަކަށް ލެވިގެން އޭރުއްސުރެން ހަމަ އެސޯސިއޭޝަންގަ މި އަހަރުގެ މި އޭޕްރީލް މަހާ ހަމަޔަށް ހަމަ އެކި ފަހަރު އެކި މަގާމްގަ. އެހެންނަމަވެސް އެކި ބުރުމަތިން އަޅުން ރާއްޖޭން ބޭރު ކިޔަވަން ދާން ވެގެން ދެން ހުންނާނެ ބްރޭކް ނެގިފަ. ދެން ހަމަ ދަރިފުޅު ލިބިގެން ވެސް އަޅުން ބްރޭކް ނަގާފަ ހުންނާނެ. އެކަހަލަ ބްރޭކް ފިޔަވާ ހުރިހާ އިރެއްގަ އެސޯސިއޭޝަންގަ. ދެން އަނެއްހެން ކިޔަވަން ގޮއްސަ ބްރޭކް ނަގާފަ ހުންނައިރު ވެސް އަޅުގަނޑު ހަމަ ޗުއްޓީގަ އައިސް ވެސް ހަމަ އެއްކޮށް ގައިޑް ކަންތަކުގަ އުޅޭނެ. ދެން ވަރަށް ދުވަސް ވެއްޖެ ގައިޑް ކަންތަކުގަ އުޅެވޭތާ. މި ވޭތުވެދިޔަ މުއްދަތުގަ ކުރެއްވުނު ތަޖުރިބާ ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ ވަކިން ޚާއްޞަކޮށް އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން މިއަދު ތި ހުންނެވި ހިސާބަށް ވަޑައިގަތީ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ގައިޑާ ވަރަށް ބޮޑު ގުޅުމެއް އަޅުގަނޑުގެ މުޅި ހަޔާތުގެ ހުރިހާ ކަމެއްގަ ވެސް. ދެން އަނެއްހެން ލިބިފަހުރި ތަޖުރިބާތަކަށް ބަލާއިރުގަ އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އަދި ހަޔާތުގެ މި އަނެއް ވަޒީފާގެ ކަންތަކުގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ ކުރިމަގަކީ އަސްލު އަޅުގަނޑަށް އަނެއް ގައިޑްގެ ތެރެއިން ދަސްވެފަހުރި އަނެއް ކަންކަން އިސްނަގައިގެން ކުރުމާ، އެކި ކަންކަން ކުރަން ދަސްކުރުމާ، ވަގުތަށް ކަމޭ ހިތުމާ، މިކަހަލަ ވަރަށް ރަނގަޅު ސިފަތަކެއް އަޅުން ދަންނަވާނީ ގައިޑްގަ އަޅުގަނޑުގެ ހަޔާތަށް އައި ބަދަލުތަކުގެ ތެރޭގަ ހަމަ އައިއްސަ ހުންނާނެ ހަމަ މީގެ ތެރެއިން. އެންމެ ކުރީގަ އަޅުގަނޑަކީ އެހާ މި ވާހަކަ ދައްކާ، އެހާ އެންމެންގެ ތެރެއިން އެހެން ނުކުމެ އުޅުނު ކުއްޖެއް ވެސް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ އަޅުން ދަންނަވާނީ ގައިޑުގަ އަނެއް ޕެޓްރޯލް ލީޑަރަކަށް ވެގެން، ކަމްޕަނީ ލީޑަރަކަށް ވެގެން، ދެން ފަހުން މި ދެންނެވިހެން އެސޯސިއޭޝަންގަ މަސައްކަތް ކުރެވިފަ. އަދި އެސޯސިއޭޝަންގެ ހަމަ އަޅުގަނޑު އެކި މަގާމް ފުރަމުން ގޮސް އެންމެ ފަހުން މި ފާއިތުވެ ދިޔަ 10 އަހަރު ވަންދެން އަޅުގަނޑު މިހިރީ ޗީފް ކޮމިޝަނަރެއްގެ މަގާމެއް. އެހެންވީމަ ހިންގުމުގެ ކަންތައްތަކުގަ އަޅުގަނޑަށް އުޅެވުނީމަ އަޅުގަނޑު ދަންނަވާނީ އަސްލުގަ މި ދިވެހިރާއްޖޭގެ ގައިޑްގެ މި އަނެއް އެސޯސިއޭޝަންގެ ހަޔާތުގެ އަޅުގަނޑަށް ވަރަށް ގިނަ އެކި އެކި ފަންތީގެ އެކި ކަންތައް ކުރެވިފަ ހުންނާނެ. ކާމިޔާބު މީހަކަށް ވުމުގަ ކެރުންތެރިކަން ނުވަތަ އަމިއްލައަށް އިސްނެގުމާ ކެރިގެން ކަންކަމަށް ކުރިމަތިލުމަކީ އެއީ ވަރަށް މުހިއްމު ސިފައެއް. ގައިޑް ހަރަކާތުގެ ތެރެއިން ދަސްކޮށްދޭ އެއް ސިފަ މި ސިފައަކީ. ދެން އޭގެ އިތުރަށް ދިރިއުޅުމުގެ ވަރަށް ގިނަ ހުނަރުތަކެއް ވެސް ދަސްކޮށްދޭ. ކިހިނެއްތޯ ސިފަކުރައްވާނީ ޕްރޮފެޝަނަލް ލައިފްގަ އަދި ޕާސަނަލް ލައިފްގަ މިހާތަނަށް ކުރެވުނު ތަޖުރިބާ ގައިޑް ހަރަކާތް ކިހާވަރަކަށް އެހީތެރިވެދެއްވިތޯ ކާމިޔާބު މީހަކަށް ވުމުގަ؟ މި އަޅުގަނޑަށް ހީވަނީ ކަންކަމާ ކުރިމަތިލާން ކެރުމަކީ ކަންކަން ކުރާނެކަން ކަށަވަރުވީމަ. މިހާރު އަޅުގަނޑުމެންގެ ގައިޑުގަ މިވާ ގޮތަކީ ވަރަށް ގިނަ ބްރިޖް މަސައްކަތް ކުރާނެ. ވަރަށް ގިނަ މީހުންނާ އެއްކޮށް މަސައްކަތް ކުރަން ފުރުސަތު ލިބޭނެ. މަންމަޔާ ބައްޕަގެ އާއިލާޔާ ވަކިން ގޮއްސަ ކޭމްޕު ކުރަން ފުރުސަތު ލިބޭ. ހަމަ އެގޮތަށް އިންޓަރނޭޝަނަލް މި ތަޖުރިބާތަކެއް ލިބޭ. އެހެންވީމަ އެ ކޮންމެ ތަޖުރިބާއަކީ އަސްލުގަ އިންސާނަކު ދެން ހުރި އަނެއް ސަފާ ހަމަޔަށް ގެންދިއުމަށްޓަކާ ލިބޭނެ ވަރަށް ގިނަ ހުނަރުތަކެއް ލިބޭނެ މަގުފަހިކޮށްދޭނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުގެ ހަމަ މިސާލަކަށް އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ކާމިޔާބީއަށް ނޫނީ މިދެންނެވި މަސައްކަތުގެ ކާމިޔާބީއަށް ބަލާއިރުވެސް ހަމަ އަނެއް ގައިޑުގެ މި ހުންނަ އަސާސްތައް މިސާލަކަށް ވަގުތަށް ކަމޭ ހިތުން މީހުންނަށް އިޙްތިރާމް ކުރުން، ކަންކަމަށް ކަމޭ ހިތައިގެން ކޮމިޓްމަންޓާ އަދި ހަމަ ކޮންމެ ކަމެއް ޖެހުނަސް ކޮންމެ ކަމެއް ކުރަން ތައްޔާރުގަ ތިބެ އަޅުމެންގެ މޮޓޯއަކީ ބީ ޕްރިޕެއާޑް. އެހެންވީމަ ކޮންމެ ކަހަލަ ހާދިސާއަކަށް ކޮންމެ ކަމަކަށް ޖެހުނަސް ކުރާ ކަހަލަ ގޮތަކަށް މަސައްކަތް ކުރެވުނީމޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑުގެ މަސައްކަތް ކުރާއިރު އަޅުގަނޑު ވަޒީފާއަކަށް ބަލައިގެނެއް ނޫން ކުރަނީކީ. އަޅުގަނޑު ހަމަ އެކަލަ އަބަދުވެސް ވޮލަންޓިއަރިޒަމްގެ ގޮތުން ވެސް ހަމަ އެހީތެރިވެދިނުމާ މިކަހަލަ ކަންތައްތައް ހުންނާތީ އަޅުގަނޑު ހީވަނީ އާންމުކޮށް ވަޒީފާގަ ހުންނަ ކަންތައްތަކުގެ ބޭރުން ވެސް މަސައްކަތް ކުރެވޭތީ އޭ އަސްލުގަ އެ ކާމިޔާބުވުމަށްޓަކާ މަގުފަހިވެގެން ދާނީ. ގައިޑް ހަރަކާތުގަ ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ވާނެ ކުރެވިފަ. ދެން ކޭމްޕިންގެ ވާހަކަ ވިދާޅުވީމަ ވަރަށް ގިނަ ކުދިން ހަމަ އެންމެ ބޮޑަށް އިންތިޒާރު ކުރާ އެއް ހަރަކާތަކީ ކޭމްޕިން. އާދެ، އެކަމުގަ ވަރަށް މަޖާ ކަންކަމާ ވެސް ދިމާވެ ބައެއް ކުދިން ކޮންމެސް ވަރަކަށް މި ގޭތެރޭގެ މާހައުލު ހަނދާންވެގެން އެކަމުގެ ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކާ ވެސް ކުރިމަތިލާން ޖެހޭ. މިކަހަލަ ވަރަށް ގިނަ އިހުސާސްތަކަކާ އެކީގަ ހަގީގަތުގަ ކޭމްޕްތައް ކުރިއަށް ދަނީ. ކޭމްޕިން ހަރަކާތުގެ އިތުރަށް ވެސް ވަރަށް ގިނަ ކަންކަން އަހަރު ތެރޭގަ ކުރިއަށް ގެންދަވަން. އެގޮތަށް މި ވޭތުވެދިޔަ މުއްދަތުގަ ކޮބައިތޯ އެންމެ ހަނދާނުން ފޮހެލަން ދަތި ނުވަތަ އެންމެ އެ ހަނދާނެއްގެ މަތިން އަބަދުވެސް ހަމަ ޚާއްޞަ ހަނދާނެއްގެ ގޮތުގަ ސިފަކުރައްވާނެ ހަނދާނަކީ؟ ބައިވަރު އަޅުގަނޑު ހީވަނީ އެއްކަލަ ވަރަށް ގިނަ ކޭމްޕުތަކުގަ ނޫނީ ވަރަށް ގިނަ އިންޓަރނޭޝަނަލް އިވެންޓްތަކުގަ އަޅުގަނޑުމެންނަށް ދީފަ ހުންނާނެ. އަޅުގަނޑު ހަމަ ވަރަށް ދުރު ހަނދާނަކަށް އަޅުގަނޑު ކުއްޖެއްގެ ގޮތުން ހުރިއިރުގަ މި ކޭމްޕެއްގަ ގޮއްސަ އަޅުގަނޑުމެންގެ އޭރުގަ ހުރި އަނެއް ސްރީލަންކާގެ މި އަނެއް ޓްރޭނަރެއް އަޅުގަނޑުމެންގެ ހުރި. އޭނަ އަޅުގަނޑުމެން އަސްލުގަ މެންދުރު ކެއުމަށްފަހު އަޅުގަނޑުމެންނަށް ލިބޭނެ ސައިލެންޓް ޓައިމެއް. އެ ހަމައެކަނި ބުރަކަށި ޖައްސާލަން ދުވާލު ލިބޭނެ ގަޑި. އެ 15 މިނިޓްގެ ސައިލެންޓް ޓައިމެއް. ދެން އަޅުގަނޑުމެން އެންމެން ތިބީ އޮށޯވެގެން. ދެން އަޅުގަނޑު ކްލާސްމޭޓްސް އަސްލު ގިނައީ އެތާނގަ. އޮށޯވެގެން ތިއްބާ މި ސައިލެންޓް ޓައިމްގަ ކާކުހޭ ވާހަކަ ދެއްކީ ބުނީމަ އެއްކަލަ އަތްމައްޗަސް ނަގާނީ އޮށޯވެގެން އޮވެތާ. އެ ދެން އަޅުގަނޑުމެން މިހާރުވެސް ދޭތެރެއަކުން ހީހީފަ ދައްކާ ވާހަކަ. އެކަހަލަ ވަރަށް ހެއްވާ މަޖާ ކަންތައް ކުރެވިފަ ހުންނާނެ އެކި ކޭމްޕްތަކުގަ. ދެން އެކި ފަރާތްތަކަކާ އެކި ތަފާތު މީހުންނާއެކު ދަތުރު ދެވުނީމަ ހުންނާނެތާ ދެއްތޯ ވަރަށް ގިނަ ކަންތައްތައް ވެފަ ހުންނާނެ އަސްލުގަ. ދެން މިފަހަރުގެ މި ކާމިޔާބީގެ ވާހަކަ ޖެހިލަމާ ދެއްތޯ. އޭޕީއާރްސީގެ ކޮމިޓީއަށް އެންމެ ފުރަތަމަ ހޮވިވަޑައިގެންނެވިއިރު ކޮބައިތޯ ކުރެވުނު އިހްސާސްތަކަކީ؟ މި އަޅުގަނޑަށް މީގެ އަޅުގަނޑު އަނެއް ޗީފް ކޮމިޝަނަރ ކަމަށް ހަވާލުވުން ކުރިން ވެސް އެކޮޅުގަ އޭރުގަ ހުންނެވި އޭޕީއާރް އަނެއް ޗެއާއަކަށް ހުންނެވި ބޭފުޅާ އަޅުގަނޑަށް އެޕްރޯޗް ކުރެއްވި ކުރިމަތި ލާންވީ ނޫންހޭ ކިޔާފަ. ދެން ހަމަ އޭރު އަޅުގަނޑު ހަމަ އަނެއް ކިޔަވައިގެން މާލެ އައިތަނާ ކައިރިވީމަ އަޅުގަނޑު ބުނީ އަދި އަޅުގަނޑު ސީސީ ކަމެއް ނުކުރަމޭ. އެހެންވީމަ އަޅުގަނޑު އަދި ރާއްޖެއަށް ހިދުމަތް ކޮށްފޭ އަސްލުގަ ރީޖަނަށް ދާން ބޭނުންވަނީ. ދެން ހަމަ އެގޮތުން މިފަހަރުވެސް އަޅުގަނޑަށް އެކާ ދެތިން ގައުމަކުން އެގޮތަށް އެޕްރޯޗް އައީމަ ދެން އަޅުގަނޑު ހިތަށް އެރި މިހާރު އަޅުގަނޑު ރާއްޖެއަށް ދެން ވަރަށް ގިނަ ކަންތައް ކުރެވިއްޖެ. އެހެންވީމަ އަދި ދިވެހިރާއްޖެ މި އެންމެ ފަހުން މި ނިމުނު ދައުރުގަ އަޅުގަނޑުމެންގެ ކުއްޖެއް ހިމެނުނު ކޮމިޓީގަ އެ ފިރާޝާ. އަނެއް އެހެންނަމަވެސް އަނެއް ޗެއާއެއްގެ ގޮތަކަށް ނޫން. އެހެންވީމަ އަޅުގަނޑަށް އަސްލުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ދިވެހިރާއްޖޭން ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ކުރެވިގެން، ރީޖަންގެ ވަރަށް ގިނަ މީހުން ދަނެގެން އަޅުގަނޑަށް އެ އެހީތެރިކަމާ އެއްކޮށްވީމަ، އަޅުގަނޑަށް ވަރަށް އުފާވެރި އިހުސާސްތަކެއް ވެގެން ދިޔަ. ދެން އަޅުގަނޑު ހަމަ ފުރަތަމަ ކުރިމަތި ލީވެސް ޗެއާއަކަށް ވެސް ކުރިމަތި ލާން ވެގެން ހަމަ އެ ނިޔަތުގަ. އެހެންވީމަ ވަރަށް އުފާވި އެހާ ބޮޑު ސަޕޯޓެއް ލިބިގެން ހަމަ އެ ކޮމިޓީއަށް ހޮވި. އަދި ކޮމިޓީގެ ހަ މެމްބަރުންގެ ތެރެއިން ވަރަށް ފުރިހަމަ އަޣުލަބިއްޔަތަކުން އަޅުގަނޑަށް އަސްލު ޗެއާކަން އަސްލު ލިބުނީ. ދެން އަޅުގަނޑު ހީވަނީ ބޮޑަށް އެ ހުރިހާ ބޭފުޅުންނާސް ވާހަކަ ދެއްކިއިރުގަ، އަނެއް ގައުމުތަކާ ވާހަކަ ދެއްކިއިރުވެސް ބޮޑަށް އަޅުގަނޑުގެ ތަޖުރިބާއަށާ އަޅުގަނޑު އަނެއް އެސޯސިއޭޝަނެއްގުން އައިއްސަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހީވަނީ އެހާ ބޮޑަށް އަޅުގަނޑަށް ލިބުމުގެ ފުރުސަތު ލިބިގެން ދިޔައީ. ދެން މި ކިހާވަރެއްގެ ކާމިޔާބީއެއްގެ ގޮތުގަތޯ ސިފަކުރައްވާނީ އަޅުމެންގެ ރާއްޖެއަށާ އަދި އޭޝިއާ ޕެސިފިކް ސަރަހައްދަށް؟ އަޅުގަނޑު ހީވަނީ ރާއްޖެ މީ އެކަލަ މި އޭޝިއާ ޕެސިފިކްގަ މިއޮތް 26 ގައުމު ތެރެއިން ކުޑަ ގައުމެކޭ ހަމަ ދެންނެވުން ހަމަ އެންމެ އެކަށީގެން ވާނެ. ދެން އެހެން ނަމަވެސް ހަމަ ހުރޭ ޕާޕުއާ ނިއުގިނީ ވާހަކައަކީ އަނެއް ސޮލޮމަން އައިލެންޑް ކަހަލަ ކުދި ކުދި އޭޝިއާ ޕެސިފިކްގެ ބައެއް ގައުމުތައް ކުދި. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އާބާދީއަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ 16,000 މެމްބަރުން ތިބުމާ، އޮސްޓްރޭލިޔާގެ 16,000 މެމްބަރު އެ އާބާދީ ގޮތުން މާ ބޮޑެތި. އެހެން އެކަހަލަ ކާމިޔާބީތަކެއް ވެފަ، އަޅުމެން ރާއްޖެއަށް މިވަރު ކާމިޔާބީއެއް ލިބުނީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި އަޅުމެން މި ރާއްޖެ މިހާރު ގައިޑުގެ ވޯލްޑް އެސޯސިއޭޝަން ފޯ ގާލް ގައިޑްސް އެންޑް ގާލް ސްކައުޓްސްގެ ވަރަށް ނަގާ ކިޔާ ގައުމެއްގެ ގޮތުގަ މިހާރު ވެ. ދެން ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުމެން ރާއްޖޭން އަނެއް މި ރީޖަންގަ ނޫނިޔާ ރީޖަނުން ބޭރުގަސް މި ކުދިންނަށް ބައިވެރިވާން ލިބޭ ފުރުސަތުގަސް ބެލެނިވެރިންގެ ވަރަށް ބޮޑު ސަޕޯޓާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ ތަންތަނަށް ދާއިރުވެސް ބައެއް ގައުމުތަކުން ގުޅާނެ. ތިކޮޅުން ކިތައް ކުދިން ހެއްޔޭ ބައިވެރިވާނީ؟ އެހެން އަޅުމެންގެ ވަރަށް ބޮޑެތި ކޮންޓިންޖެންޓް ބައިވެރިވެގެން އެހެން ރާއްޖެ މި ފަހަކަށް އައިސް ފުދޭވަރަކަށް ދަންނާނެ ރީޖަންގެ ހުރިހާ ފަރާތްތަކުން. އެހެން އަޅުގަނޑު ދަންނަވާނީ ކުޑަ ގައުމަކަސް ވަރަށް ރަނގަޅު ކާމިޔާބީއެކޭ މި އަޅުމެންނަށް މި ލިބުނީ. ދެން މި މަގާމުގަ ވަރަށް ގިނަ ޒިންމާތަކަކާ މަސްއޫލިއްޔަތުތަކެއް ވެސް ހުންނާނެ. އަދި ހަމަ އެހެންމެ ޕްލޭނެއް ވެސް އޮންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ޔަގީން. އެހެންވީމަ، އަންހެން ކުދިންނަށް އެކިކަހަލަ ފުރުސަތުތައް ހޯއްދަވާ ދެއްވުމާ އަދި ހަމަހަމަ ފުރުސަތުތައް ފަހިކުރުމަށްޓަކާ ކޮންކަހަލަ ވިސްނުންފުޅެއްތޯ ގެންގުޅުއްވަނީ؟ މިހާރު އަޅުމެންގެ މި އަޅުމެން އައިރުގަސް މިއަންނަ މި ކުރިއަށް އޮތް ތިން އަހަރަށް އޮތީ ހަމަ މި ރީޖަންގެ ހުރިހާ އަނެއް މި ގައުމުތަކާ އެއްކޮށް ޕްލޭނެއް ތައްޔާރު ކުރެވިފަ. ދެން އަޅުމެން މިވަޑަން އޭތި އެގްޒިކިއުޓް ކުރުމުގެ މަސައްކަތް ދާނެ. ދެން އަނެއް މި އަޅުގަނޑު ދަންނަވާނީ އަސްލުގަ މި ކޮމިޓީއެއްވީމަކާއިން އެކަލަ ކުދިކުދި ޕްރޮޖެކްޓްސް ހިންގުމުގެ މަސައްކަތެއް ނޯންނާނެ. ބޮޑަށް އެކަލަ ޕޮލިސީ އިމްޕްލިމެންޓޭޝަންއާ އެކަންކަން ކުރޭތޯ ނުކުރޭތޯ ބެލުމާ، މީޓިންތައް އަނެއް ބޭއްވުމާ، މިކަހަލަ އަނެއް ނިންމުންތައް ނިންމުން. ދެން އަނެއް އަޅުގަނޑުމެންގެ ޗެއާއަކަށް ލިބުނީ ދެން އަންނަ އިތުރު ޒިންމާއަކީ ވޯލްޑް އެސޯސިއޭޝަން ފޯ ގާލް ގައިޑްސް އެންޑް ގާލް ސްކައުޓްސް އެ އެންމެ މައި އިނގިރޭސިވިލާތުގަ މި ހުންނަ ބޭސްގަ އެ ވޯލްޑް ބޯޑުގެ މެމްބަރަކަށް އަސްލުގަ ވޭ. އޭގެ މާނައަކީ ވެގްސްގެ ޓްރަސްޓީއަކަށް ވެސް ވޭ. ދެން އެ މަސައްކަތް ވެސް ހަމަ މި އެގޮތަށް އޮންނަ މަސައްކަތް ނިންމާ ނިންމުންތައް އެގްޒިކިއުޓް ކުރުމާ މިކަހަލަ މަސައްކަތްތަކެއް އަސްލު ކުރިއަށް ދާނެ. އެހެން އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖެ އެހެން ދަންނަވާކަން ވެއްޖެޔާމު ފުދޭވަރެއްގެ ރަނގަޅު އަނެއް ހަރުފަތަކަށޭ މި އަޅުމެންނަށް މި މަގާމް ލިބުނީމަ މި އަނެއް ކުރިއަށް މި ގެންދެވުނީ. ކޮބައިތޯ ދެން މި މަގާމުގަ އެންމެ އިސްކަން ދެއްވާނެ ކަންތައްތަކަކީ ވަކިން ޚާއްޞަކޮށް ގޯލްތަކެއްގެ ގޮތުގަ އެޗީވް ކުރައްވަން ނުވަތަ ހާސިލް ކުރައްވަން ބޭނުންފުޅުވާ ކަންތައްތަކަކީ ކޮބައިތޯ؟ މި އަޅުގަނޑުމެންގެ، އަޅުގަނޑުގެ އެއްކަލަ އަނެއް ތައުލީމީ ދާއިރާ މި އޮތީ އެޑިއުކޭޝަން ނޫނިޔާމު ކުދިންނަށް ހިންގާ ޕްރޮގްރާމްތައް އަޅުގަނޑު އެސޯސިއޭޝަންގެ ހަމަ ހުރިހާ ފޮތްތައް ހެދުމާ މި މަސައްކަތް ކުރެވިފަ ހުރޭ. އެހެންވީމަ ވަރަށް ގިނަ ގައުމުތަކުން މިހާރު އެބަ އެދޭ ކުދިންގެ ޕްރޮގްރާމަށް މިހާރު މި އައި ބަދަލުތަކާ އެއްކޮށް މި ކޮށްދެވިދާނެ ކަންތައްތަކަށް. ދެން އެގޮތަށް އަޅުގަނޑަކީ އެއަށް އެޑްވައިސް ކުރެވޭނެ، ލަފާ ދެވޭނެ މީހެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެން. ހަމަ އެގޮތަށް މި ޒަމާނާ ގުޅޭ ކަހަލަ ޑިޖިޓަލައިޒް ސިސްޓަމްތަކެއް ބެހެއްޓުމުގެ މަސައްކަތްތަކެއް އަޅުމެން އެއީ އަސްލުގަ ބައެއް ގައުމުތައް ވަރަށް ކުދި ވަރަށް ދުރުގަ މި ހުންނަނީ. އެހެންވީމަ ތަންކޮޅެއް ސިސްޓަމެޓިކް ގޮތަކަށް އެ މަސައްކަތް އަޅުމެން ވެގްސް އަނެއް ވޯލްޑް އެސޯސިއޭޝަނާ ގުޅިގެން އަޅުމެން ކުރާނަން މި ރީޖަންގަ. ދެން އަނެއްހެން ބަލާއިރުގަ މި ރީޖަންއަކަށް ބަލާއިރުގަ މިހާރު އެންމެ އާބާދީ ބޮޑު މެމްބަރުންގެ އާބާދީ ބޮޑީ ވެސް އޭޝިއާ ޕެސިފިކް ރީޖަންގަ. އަދި އާބާދީ ބޮޑު ކުރުމުގެ ފުރުސަތު ވެސް ބޮޑީ ހަމަ އަޅުގަނޑުމެން. އެހެންވީމަ އިތުރު ރިސޯސްތަކެއް ހަމަ އަނެއް ވޯލްޑް އެސޯސިއޭޝަން ހޯދައިގެން މެމްބަރުން އިތުރު ކުރުމުގެ މަސައްކަތެއް ވެސް އަޅުގަނޑު ކުރަން. އަނެއް އިރާދަކުރެއްވިއްޔާ ޖާގަ ކުރުމުގެ މަސައްކަތެއް އަނެއް މި ރާވައިގެން ހަމަ އެ މެމްބަރ ގައުމުތަކާ އެއްކޮށް އަޅުމެން ކުރާނަން. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑުގެ އަނެއް މަސައްކަތަކީ އަޅުމެން މިހާރު ދެން މީ ވަރަށް މި ފަސޭހަ، ގުޅުވަން ފަސޭހަ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެކަލަ އެއްގައުމު އަނެއްގައުމާ ގުޅިގެން ކުރެވޭނެ ކަންތައްތަކެއް މިހާރު ފެށިފަ ހުރި އައުޓްރީޗް ޕްރޮގްރާމްތަކާ އެއްޗެހި. އެހެންނަމަވެސް އަޅުގަނޑު އޭތި ހަރުދަނާ ކުރުމުގެ މަސައްކަތެއް ކުރުމަށް އަސްލުގަ ކޮންމެސް ވަރަކަށް ހުންނާނެ އަނެއް ރާވާފަ އަދި މިހާތަނަށް މި ކުރި މަސައްކަތަށް ވެސް ކުރިއަށް ގެންދިއުމަށް ރާވާފަ ވާނެ. ބައެއް މަސައްކަތްތަކުގަ ހުންނާނެ އުނދަގޫތަކެއް ނުވަތަ އަބަދުވެސް ހަމަ ކުރިމަތިވާ ދަތިތަކެއް. ކޮބައިތޯ މި މަގާމުގަ ނުވަތަ މި ކޮމިޓީގަ މި ކުރެއްވުނު ތަޖުރިބާގަ އަދި ދެން މިހާރު ހަވާލުވެވަޑައިގެންނެވި މަގާމުގެ ގޮތުން ވެސް އަދި އިތުރު ކަންތައްތަކާ ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތުމަކީ އެކަށީގެންވާ ކަމެއް. މި ދަތިތަކެއްގެ ގޮތުގަ ނުވަތަ ގޮންޖެހުންތަކެއްގެ ގޮތުގަ ކޮންކޮން ކަންތައްތަކެއްތޯ ފާހަގަކުރައްވަނީ؟ މި އަޅުގަނޑަކަށް އެހާ ބޮޑަކަށެއް ބައިވަރު ގޮންޖެހުން ފެންނާނެ ކަމަކަށެއް އަސްލުގަ ނުފެނޭ އިނގޭތޯ. އެއީ މީގެ ކުރިން ދެންނެވިހެން އަސްލު ގިނަ ބައްދަލުވުންތައް ވެސް މި ބާއްވަނީ އޮންލައިންކޮށް. އެހެންވީމަ ދަތުރު ފަތުރުގެ މައްސަލަތަކެއް ނުޖެހޭނެ. ހަމަ އަޅުގަނޑަށް އަސްލުގަ އެހެން ދެން ތިބި މެމްބަރުންނާ އަޅާ ބަލާއިރު އަޅުގަނޑު ދަންނަ ވަރަށް ގިނަ ގައުމުތައް އެބަ ހުރި. އެއީ 10 އަހަރު ވަންދެން ގައުމެއްގެ އެމްއޯއޭގެ އަނެއް އިސް މަގާމެއްގަ ހުރީމަ ވަރަށް ގިނަ އެހެން ގައުމުތަކުގެ އަނެއް ޗީފް ކޮމިޝަނަރުން އަޅުގަނޑު ދަންނަން، އަދި އިންޓަރނޭޝަނަލް ކޮމިޝަނަރުން ދަންނަ. އެހެންވީމަ ވަރަށް ގާތް ގުޅުމެއް އުފެދިފަ އޮތީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އެ ފަސޭހަވެގެން ދާނެ އެކަހަލަ ގޮންޖެހުންތަކެއް. އެހެންވީމަ އަޅުގަނޑަކަށް އެހާ ބޮޑު ގޮންޖެހުމަކާ ދޭތެރޭގަ އަޅުގަނޑު ވިސްނަން މިހާރު އަނެއް ރާވާފައި އަނެއް އެކްޝަން ޕްލޭން ތަންފީޒު ކުރުމުގެ މަސައްކަތް ކުރެވޭތޯ. ދެން އަޅުގަނޑާ އެއްކޮށް ކޮމިޓީގަ އަދި ތިއްބަވާނެ އެހެން ފަސް ބޭފުޅުން. އެހެންވީމަ ގާތްގަނޑަކަށް ހައެއް މި ތިބީ. އެކި ކޮންމެ ބޭފުޅަކަސް ޕޯޓްފޯލިއޯ. ދެން އަޅުގަނޑު މަސައްކަތަކަށް ވާނީ އެ ބޭފުޅުން އެ ޕޯޓްފޯލިއޯގެ ހުރި މަސައްކަތްތައް ކުރޭތޯ ނުކުރޭތޯ ބަލަން. ދެން ހަމަ އެގޮތަށް އަނެއް މި ސްޓާފުން ގޮތުގަސް ދެ ބޭފުޅުން ތިއްބަވާ އަޅުގަނޑުމެންނަށް ސަޕޯޓް ކުރަން. އެހެންވީމަ އަނެއްހެން ކުރިން ދެންނެވިހެން އެހީތެރިކަމާ އެއްކޮށް އަސްލު ކުރާނީ. ދެން އާއްމުކޮށް އަނެއް ހުރިހާ ބޭފުޅުންނަކީ ވޮލަންޓިއަރުން ވީމަ އަޅުގަނޑުމެންގެ މީޓިންތައް ވެސް ރޭވިފަ މި އޮންނަނީ ހޮނިހިރު ދުވަހަށް. އެހެންވީމަ އެ އަޅުގަނޑުގެސް ބަންދު ދުވަހެއް އަދި އެހެން ގައުމުތަކުގެސް ހޮނިހިރު އާދިއްތަ އެ ބޭފުޅުންނަށް ބަންދު. އެހެންވީމަ އަޅުގަނޑަށް އަސްލު އޮފީހުގައި މާބޮޑު ޒިންމާތަކެއް ނުގޮސް ވެސް އަޅުގަނޑަށް މަސައްކަތް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ބައްޓަންވެފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އެކަލަ އެއްވެސް އެހެން ދިރިއުޅުމުގެ އެހެން ކަންތަކާ ބުރޫ ނާރާ ކަހަލަ ގޮތަކަށް މިކަން ވެސް ކުރެވިދާނެ. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ފަސޭހަކޮށް މި މަސައްކަތް ކުރެވޭނެ ކަމަށް. ދެން މި މަސައްކަތުގަ ހަމަ ގައިމުވެސް މި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ގައިޑް ހަރަކާތް ކުރިއެރުވުމަށްޓަކާ ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް މި ކުރިން ވަނީ ކުރައްވާފަ އަދި މިހާރުވެސް ކުރަމުން ތި ގެންދަވަނީ. މިހާރު ކިހިނެއްތޯ ގައިޑަށް އޮންނަ ތަރުހީބު ސިފަކުރައްވާނީ ކޮން ގޮތަކަށްތޯ؟ މި އަޅުގަނޑު ދަންނަވާނީ މި ފާއިތުވެ ދިޔަ ދެތިން އަހަރެއްގެ ތެރޭގަ ހާއްސަކޮށް ކޮވިޑަށް ފަހު ރާއްޖޭގެ ގާލް ގައިޑް އެސޯސިއޭޝަންގެ މެމްބަޝިޕް ވެސް ހަމަ އިތުރުވެގެން ދޭ އިނގޭތޯ. މިހާރު އެއްކަލަ ވަރަށް ގިނައިން އަޅުގަނޑުމެންގެ ކުދިންނަކީ މި ސޯޝަލް މީޑިއާއަށް ނޫނިއްޔާމު ޑިޖިޓަލް މި ދުނިޔެއެއްގަ އުޅޭ ކުދިން. އެހެންވީމަ ބައެއް ބެލެނިވެރިން ހަމަ ބޭނުން ވޭ މިހާރު ކުދިންނަށް އެ ގައިޑްގެ ފަރާތުން ދެއްތޯ މި ދިރިއުޅުމަށް ބޭނުންވާ ހުނަރުތައް ދަސްކުރުމާ ކުރިން ދެންނެވިހެން ހަމަ ކަންކަން ކުރަން ދަސްކުރުމުގެ އެއް ވަސީލަތް އަސްލުގަ ސްކޫލްތަކުގެ ތެރޭގަ ގައިޑް އަދި ސްކައުޓް އޮތުން އެއީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ގިނަ ބެލެނިވެރިން އެ ސަޕޯޓް ދެއްވާތީއޭ އަޅުގަނޑުމެންގެ މެމްބަޝިޕް ވެސް ހަމަ މި އަޅުގަނޑު 2015ގަ ހަވާލުވިއިރާ މިހާރާ މި ޑަބަލް ވެފަ މިހާރު އޮތީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ފާއިތުވެ ދިޔަ އަނެއް ހައެއްކަ އަށެއްކަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ މެމްބަޝިޕް ވެސް ކުރިއަށް ދިޔައީ އެ ސަޕޯޓް އަނެއް ކުރެވޭތީ. އަސްލުގަ އަޅުގަނޑުމެން ގާލް ގައިޑް އެސޯސިއޭޝަނަކުން ސްކޫލްތަކަށް ގޮސް ނޫނިއްޔާމުން އަނެއްހެން ކެމްޕޭން ކުރެވިފަކާއެއް ނޯންނާނެ އިނގޭތޯ. އެއީ އެއްކަމަކީ އެވަރަށް ލާރިއެއްވެސް ނުހުރޭ، އެވަރަށް ވަގުތެއްވެސް ނޯވޭ އެކި ރަށްރަށަށް ގޮސްގެން. އެހެން ނަމަވެސް ހަމަ ސްކޫލްތަކުން ވޮލަންޓިއާ ކުރައްވައިގެން އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަންގަ މި ދެންނެވި ރާއްޖޭގަ މި ބައިވެރިވެފަ އެބަހުރި ކޮންމެ އަހަރަކުވެސް ހަތެއް ނޫނީ އަށް ސްކޫލް ވަރު. އެހެންވީމަ އެއީ ހަމަ އެ އަމިއްލައަށް އެދިގެން ބައިވެރިވީމަ އަސްލުގަ އޭގެ ސަސްޓެއިން ކުރެވޭނެ ގޮތެއްވެސް އޮންނަނީ ދެއްތޯ. ބަޔަކު ބުނެގެން އެކަން ކުރުމަށްވުރެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އެ ކަން ވެސް ސްކޫލްތަކުން ވެސް ބަލައިގަތުން އަދި އެޑިއުކޭޝަން މިނިސްޓްރީން ވެސް ބަލައިގަންނާތީ ހެން އަޅުގަނޑަށް ހީވަނީ އެ ކަންތައް ކުރިއަށް މި ގެންދަނީ. ދެން ބައެއް ގައުމުތަކުގަ މި އޮންނަނީ ސްކޫލް ތެރޭގަ، އަނެއް ބައި ގައުމުތަކުގަ މި އޮންނަނީ ސްކޫލުން ކޮމިއުނިޓީން ބޭރަށް. ދެން އަޅުމެންގެ މުޖުތަމަޢު އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުމެންގެ ރަށްތަކުގެ ތެރޭގަ އެކަލަ ސްކޫލުން ބޭރުގަ މިކަހަލަ ކަމެއް ކުރުމުގެ އެކަހަލަ އަނެއް ތަނެއް ހުރިހެނެއް ނޫނީ ސެޓަޕެއް ހެދޭނެ. އެހެންވީމަ އަޅުމެން ހަމަ ސްކޫލްތަކު ތެރޭގަ މިކަން ކުރިއްޔާ ކުދިންނަށް އަސްލުގަ މި ފުރުސަތު ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ ރާއްޖޭގަ އަދި އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑަށް ހީވަނީ އެ ސަޕޯޓް ލިބިގެން ބެލެނިވެރިންނާ އަނެއް އެޑިއުކޭޝަން ސިސްޓަމް ތެރެއިން ވެސް ދާތީހެން މި އަދަދުވެސް މި ލިބެނީ. ހަމަ އެގޮތަށް އެ ކާމިޔާބުކަމާއެކު އަޅުމެން ކުރިއަށް ގެންދާނީ. ހަމަ ކޮންމެ ފަހަރަކު އަޅުމެން ގައުމީ ފެންވަރުގަ ބާއްވާ އިވެންޓެއްގަ ވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން ބައިވެރިވޭ އިނގޭތޯ. އަނެއްކާ ހަމައެކަނި ރާއްޖޭގަ ނޫން، ރާއްޖޭގަ އޮންނަ އިވެންޓްތަކަކަށް ނޫން ބެލެނިވެރިން ކުދިން ފޮނުވަނީ. އަޅުން ކޮރެއާ ކަހަލަ ވަރަށް އަގުބޮޑު ގައުމުތަކަށް ވެސް ހަމަ ފަސް ދުވަހަށް އަޅުމެން ހުޅުވާލި ނަމަވެސް ބެލެނިވެރިން ހަމަ އަމިއްލަ ޖީބުން ހަރަދު ކުރައްވައިގެން ހަމަ ބައިވެރިވަޑައި ކުދިން ބައިވެރި ކުރަނީ ހަމަ އެ ތަނަކަށް ދިޔާމަ ކުދިންނަށް އެ ދަސްވާ، އަޅުން ދަންނަވާނެ އެ ދަސްވާ ހުނަރުގެ އޭގެ އަހުމިއްޔަތުކަން ނޫނީ އޭގެ މުހިއްމުކަން އެނގިވަޑައިނުވާތީހެން. އެހެންވީމަ އެއީ ކާމިޔާބީއެކޭ އަޅުން ދަންނަވާނީ. އަޅުމެންގެ މުޖުތަމަޢުގަ ހަމަ ތަފާތު އެކަހަލަ ހަރަކާތްތައް ކުރިއަށް ދާއިރު، ގައިޑުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް އެބަ ލިބޭ. ގައިޑުންގެ ބައިވެރިވުން އޮންނަކަން މި ހަމަ ކޮންމެހެން ވެސް ފާހަގަކުރަން ޖެހޭ ކަމެއް. އަދި އޭގެ އިތުރަށް މުޖުތަމަޢަށް ފައިދާ ވާނެ ވަރަށް ގިނަ ހަރަކާތްތައް ގައިޑުން އިސްނަގައިގެން ވެސް ކުރިއަށް އެބަ ގެންދަވާ. އެކަމުގެ ސަބަބުން ހަމަ ވަރަށް ހެޔޮ އަސަރުތަކެއް ވެސް އެބަ ކުރޭ. ކިހިނެއްތޯ އާއްމުން ދެކެނީ މިކަމާ މެދު؟ އާއްމުން އަޅުގަނޑަށް ހީވަނީ މި ކަމަށް އާއްމުން ހަމަ އަޅުގަނޑަށް ހީވަނީ ގައިޑް ވަރަށް ބޮޑަށް އާއްމުންގެ ތެރޭގަ ހާއްސަކޮށް ކުއްޖަކު ހުރި އަން ކުއްޖަކު ނޫނީ އަނެއް ކުއްޖަކު ހުރި ފަރާތަކަށް ހަމަ އެނގިގެން ދާނެ. ދެން އަނެއްހެން ސަޕޯޓު އެ އަޅުންމެން ބައެއްފަހަރަށް ހަމަ މި ބައިވެރިވަނީ އެހެން އިދާރާތަކުން ނޫނީ އެހެން ޖަމިއްޔާތަކުން ކުރާ މަސައްކަތަށް ވެސް އެހީތެރިވާން ވެސް އެބަދޭ. ހަމަ އަޅުންމެން ހަމަ އިޝާރާތްކޮށްލާ ކޮންމެ ފަހަރަކު ހަމަ ބެލެނިވެރިން ކުދިން ވެސް ހަމަ ފޮނުވާ. އަނެއްކާ ގައިޑު ކުދިން ގޮސް ކަންކަން ކުރީމަ ދެކޭ ގޮތްވެސް ވަރަށް ތަފާތުވޭ. ޔުނިފޯމް ލާފަ ތިބޭ އަދި ކުޑަ ކުދިންތަކެއް އެހެން ނުކުމެ މަގު ސާފު ކުރަން ނޫނީ ކަމެއް ކުރަން އުޅޭއިރުވެސް. އެހެންވީމަ އެ ސަޕޯޓް އަޅުގަނޑު ދަންނަވާނީ އާއްމުންގެ ތެރޭގަ ހަމަ އެ މަގްބޫލްކަން އަދި އެ ދެވޭ އަނެއް މި އިޙްތިރާމް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. ދެން މި ހަރަކާތުގަ މިހާރު ވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މެމްބަރުން އެބަތިބި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ. އަދި އަލަށްވެސް ހަމަ ވަރަށް ގިނަ ކުދިން ގުޅެމުންދާ ހަރަކާތެއް ވީމަ ކޮބައިތޯ މި އެ ކުދިންނަށް ދެއްވަން އޮތް އިރުޝާދަކީ؟ މި އަޅުގަނޑަށް ހީވަނީ އަސްލު ގައިޑް ހަރަކާތަކީ މި ކޮންމެ އަންކުއްޖަކަށް ވެސް، ކޮންމެ އަންހެނަކަށް ވެސް ދިރިއުޅުމަށް ވަރަށް ބޭނުންތެރި އެއް ހުނަރުތައް، ހުރިހާ ހުނަރެއް ދަސްވާ އެއް ހަރަކާތް. މީގެ ތެރޭގަ ހަމަ ދިރިއުޅުމަށް ބޭނުންވާ އަސާސްތައް ދަސްކުރުމާ، މި ކަންކަން ނިންމުމުގަ ކަންކަން ކުރާނެ ރަނގަޅު ގޮތް ދަސްކުރުމާ، ރިވެތި އަޚްލާގާ ސުލޫކު ދަސްކުރުމާ، މިހެން ގޮސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ އިންސާނަކަށް ދިރިއުޅުމުގަ ބޭނުންވާނެ އަސާސީ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ. ހަމަ އެއާއެއްކޮށް މިހާރު މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ހިލޭ ސާބަހަށް ކަމަކާ އުޖޫރަޔަކާ ނުލާ މަސައްކަތް ކުރުމުގެ ބައި މި އޮންނަނީ ހަމަ ވަރަށް ދަށްވަމުން. އެހެންވީމަ ލިއްލާހިއަށްޓަކާ ކަންކަން ކުރުމަށް އެ ހުނަރުވެސް އަޅުގަނޑުމެންނަށް ހަމަ ކަންކަން ދަސްވެގެން ދާކަން. އެހެންވީމަ އެ ފުރުސަތު އަސްލު ކުދިން ހޯދައިގެން އަދި ބެލެނިވެރިން ކުދިންނަށް އެ ފުރުސަތު ހޯދާ ދެއްވުމަކީ އަސްލު އަޅުގަނޑު ދަންނަވާނީ ވަރަށް މުހިއްމު ކަމެކޭ. ވަރަށް މުހިއްމު ނުކްތާއެއް ތި ފާހަގަކުރެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންގެ ހެޔަންބޯ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްލަދެއްވި މި ތަޖުރިބާއަށްޓަކާ ވަކިން ޚާއްޞަކޮށް ގައިޑް ހަރަކާތުގަ މިހާތަނަށް ކުރެއްވުނު ތަޖުރިބާއާ އަދި އަލަށް އިންތިޚާބު ވެވަޑައިގެންނެވި މަގާމުގަ ދެން ކުރައްވަން ގަސްތު ކުރައްވާ ކަންކަމާ ބެހޭގޮތުން އަލިއަޅުއްވާލައްވައިފި. އަޅުގަނޑުމެން އެދެނީ އެ މަސައްކަތުގަ ފުރިހަމަ ކާމިޔާބީއަށް. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަދިވެސް އެއްފަހަރު އަދި ތަހުނިޔާވެސް ދަންނަވަން އަޅުގަނޑުމެންގެ ހަމަ މުޅި ހެޔަންބޯ ޓީމްގެ ނަމުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތަށް. އަޅުގަނޑު ދަންނަވާނީ މީ އަޅުގަނޑުމެން ރާއްޖެއަށް ލިބުނު ވަރަށް ބޮޑު، އަޅުގަނޑަކަށް ނޫން ހަމަ ރާއްޖެއަށް އަނެއް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް. އެއީ މި ރާއްޖޭގެ މީހަކަށް މި ރީޖަންގެ އަދި ވޯލްޑް އެސޯސިއޭޝަންގެ ޓްރަސްޓީއަކަށް އަނެއް މި އަދި ބޯޑް މެމްބަރަކަށް ވުން އަޅުގަނޑަށް ހީވަނީ މި ވަރަށް ބޮޑު ކާމިޔާބެއް. އެހެންވީމަ އަދި މި ވާހަކަ އަޅުގަނޑު އާއްމުންނާ ހިއްސާކޮށްލަން ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުމެންގެ ރާއްޖޭގަ އެއްގަމު ދަތުރުފަތުރުގަ އެންމެ ގިނައިން ބޭނުންކޮށް އުޅެނީ މޮޓޯ ސައިކަލް. އާދެ، ސައިކަލު ދުއްވާއިރު އަޅުމެން ވަރަށް ގިނަ ކަންކަމަށް ވިސްނަން ޖެހޭ. ހެދިފައިވާ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް އަޅުމެން ދުއްވުމުގެ އިތުރަށް އަޅުމެން އެ ދުއްވާ އުޅަނދަކީ ހުރިހާ ގޮތަކުން ވެސް ސަލާމަތްތެރި ނުވަތަ ރައްކާތެރި އުޅަނދެއްތޯ ކަށަވަރު ކުރުމަކީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. އާދެ، އެކަމަށްޓަކާ ވެސް ފިޔަވަޅުތަކެއް އެބަ އެޅޭ. ކޮންމެ އަހަރަކު ވެސް އަޅުމެން އެބަ ޖެހޭ ރޯޑް ވަރދިނަސް ހަދަން. އެއީ އެ އުޅަނދަކީ ދުއްވަން އެކަށީގެންވާ އުޅަނދެއްތޯ ނުވަތަ ރައްކާތެރި ސަލާމަތްތެރި އުޅަނދެއްތޯ ކަށަވަރު ކުރުމަށްޓަކާ ބަލާ މިންގަނޑެއް. މި ކަންކަމަށް ބައެއްފަހަރު އަޅުމެންނަށް މާބޮޑު ސަމާލުކަމެއް ނުދެވޭ. އެހެންނަމަވެސް މިކަމުގެ ސަބަބުން ލިބޭ ދަތިތަކާ އަދި ހަމަ އެހެންމެ އަނެކާޔަށް އަދި އަމިއްލަ މީހާއަށް ވެސް އެކަމުގެ ސަބަބުން ފޯރަފާނެ ގެއްލުމަކަށް އަޅުމެން ވިސްނާލުމަކީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. އަދި ކަމެއް ވާނީ ބުނެފައެއް ނޫން. އެހެންވީމަ އުޅަނދުގަ އެ ބުރަކި އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ މަސައްކަތް ކުރޭތޯ ބެލުމަކީ އެއީ ހަމަ އަބަދުވެސް އަޅުމެން ކުރަން ޖެހޭ ކަމެއް. އެއީ ބައެއްފަހަރު ދުއްވަމުން ދާއިރު ކުއްލިއަކަށް މަޑުކުރަން ޖެހޭ ހާލަތެއް ވެސް މެދުވެރިވެދާނެ. އެހެންވީމަ އެފަދަ ހާލަތަކަށް އެ އުޅަނދު އޮތީ ތައްޔާރަށްތޯ ބެލުމަކީ އެއީ ހަމަ އަޅުމެން ކަށަވަރު ކުރަން ޖެހޭ ކަމެއް. އަހަރަކު އެއްފަހަރު މިހަދާ ރޯޑް ވަރދިނަސްގަ ހަމައެކަނި ބަލާ ކަމެއްގެ ބަދަލުގަ ކޮންމެ ދުވަހަކު އަޅުމެން ކުރާ ކަމެއްގެ ގޮތުގަ އެކަން ބެލުމަކީ އެއީ ކުރަން ޖެހޭ ކަމެއް. މީގެ އިތުރަށްވެސް ހަމަ މި ބައެއްފަހަރު ވައި މަދުވުމާ އަދި މި ޓަޔަރު ބައެއްފަހަރު އަޅުމެންނަށް އެބަ ފެނޭ މާ ބޮޑަށް ގޭނިފަ ހުރުމުގެ ސަބަބުން އެކަމުގެ އުނދަގޫތައް ވެސް ބައެއްފަހަރު އެބަ ދިމާވޭ. ވިއްސާރަ ދުވަސް ދުވަހު ވަރަށް ގިނަ މީހުން ކައްސާލާ ގޮތް އެބަވޭ. މީ ހަމަ އާއްމުކޮށް އަޅުމެންނަށް ފެންނަ ކަންކަން. އެހެންވީމަ މި ކަންކަމާ މެދު ހުރިހާ ބޭފުޅުން ވެސް ވިސްނަވާލެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މޮޓޯސައިކަލަކީ ދިވެހިރާއްޖޭގަ އެއްތަނުން އަނެއްތަނަށް ދަތުރުކުރުމަށް އެންމެ އާއްމުކޮށް ބޭނުންކުރާ އެއްޗެހީގެ ތެރެއިން އެއްޗެއް. އަވަސް އަދި ފަސޭހަ މި އުޅަނދު ދުވަހުން ދުވަހަށް ކުރަންޖެހޭ ކަންކަން ފަސޭހަކޮށްދޭ. ނަމަވެސް މި ފަސޭހަކަމާއެކު ޒިންމާދާރުވާން ޖެހޭ. ސައިކަލް ރަނގަޅަށް މަރާމާތުކޮށް ބެލެހެއްޓުމަކީ ހަމައެކަނި ތިބާއަށް ސައިކަލް ކިރިޔާ ދުއްވާލެވޭ ވަރަށް ބެލެހެއްޓުމެއް ނޫން. މަގުމަތީގަ ތިބާއާ އަނެކުންގެ ސަލާމަތްތެރިކަން ޔަގީންކުރުމަށްޓަކާ ވެސް މިއީ ވިސްނާލުން މުހިއްމު ކަމެއް. އެންމެ މުހިއްމު ސަލާމަތީ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނެނީ ޓަޔަރު. މަގުތަކަކީ ވަރަށް ފަސޭހައިން ކަހާލާ ގޮތަށް އޮތް ތަނަކަށް ވެދާނެ. ހާއްސަކޮށް ވާރޭ ވެހުމަށްފަހު އެފަދަ ކަމެއް ދިމާވުމުގެ ފުރުސަތު ބޮޑުވާނެ. އެހެންކަމުން ޓަޔަރުގެ ފުޅާމިނާ ފުރޮޅުގަ ވައިހުރިވަރު ގަވާއިދުން ޗެކްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ބާވެފައިވާ ނުވަތަ ވައިމަދު ޓަޔަރުތަކުން އެކްސިޑެންޓު ވުމުގެ ފުރުސަތު އިތުރުވޭ. ސައިކަލްގަ ހުންނަ ބުރެކިތަކަކީ ވެސް ހަމަ އެހާމެ މުހިއްމު އެއްޗެއް. ބުރެކި ހުންނަންވާނީ ބޭނުންވާ ބުރެކި ޖެއްސޭ ގޮތަށް. އަދި ބްރޭކް ޕެޑްތައް ބާވުމުގެ ކުރިން ބަދަލު ކުރަންވާނެ. އެންމެ ބޭނުންވާ ދަނޑިވަޅުގަ ސައިކަލުގެ ބުރެކި ޖައްސާ ދުވެލި މަތަނުކުރެވިއްޖެނަމަ ލިބިދާނެ ގެއްލުން ވެސް ބޮޑުވެދާނެ. ސައިކަލުގަ ވާ ލައިޓުތަކާ ލޯގަނޑުތަކަކީ ވެސް ކޮންމެހެން ބޭނުންވާ މުހިއްމު އެއްޗެހި. ލައިޓުތަކަށް މައްސަލައެއް ދިމާވެފައިވާނަމަ އެކަމެއް ރަނގަޅުކޮށް، ކޮންމެ ދަތުރެއް ފެށުމުގެ ކުރިން ލޯގަނޑުތައް ރަނގަޅަށް ސެޓުކޮށް ތައްޔާރު ކުރަންވާނެ. ގަވާއިދުން އިންޖީނު ސަރވިސް ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ކުއްލިއަކަށް ސައިކަލް ހުއްޓުން މަދުކުރުމަށްޓަކާ އިންޖީނުގެ އަޑީ ތެޔޮ، ޕެޓްރޯލް އަދި ކޫލަންޓް ޗެކް ކުރަންވާނެ. ޗޭނު ހުންނަ ސައިކަލެއްނަމަ އެކަމަށާ ގިޔަރުތަކަށް ވެސް ސަމާލުކަން ދޭންޖެހޭ. މާބޮޑަށް ދޫވެފައިވާ ނުވަތަ ދަބަރުޖަހާފައިވާ ޗޭނެއްނަމަ ދުއްވަމުން ދަނިކޮށް ކެނޑިވެސް ދާނެ. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ގަވާއިދުން ޗޭނު ސާފުކޮށް ތެޔޮ ޖެހުމުން އެ ރައްކާތެރިވެ އޭގެ އުމުރު ދިގުވޭ. ސަލާމަތްތެރިކަން ފެށެނީ ދުއްވާ މީހާޔާ ހިސާބުން. އެންމެ މުހިއްމު އެއް ސަލާމަތީ އެއްޗަކީ ރަނގަޅު ފެންވަރުގެ ހެލްމެޓެއް. ސަލާމަތީ މިންގަނޑުތަކަށް ފެތޭ އަދި ރަނގަޅަށް ހެޔޮވަރު ހެލްމެޓެއް ގަތުމަށް ވުނަކުރޭ. ކުރު ދަތުރެއް ނަމަވެސް، ރަނގަޅު ރައްކާތެރިކަމެއް ނެތި ދަތުރު ކުރުމަކީ ނުރައްކާތެރި ކަމަކަށް ވެދާނެ. ކޮންމެ ދަތުރެއް ފެށުމުގެ ކުރިން ކުޑަ ވަގުތުކޮޅެއް ނަގައިގެން ދަތުރު ފެށުމުގެ ކުރީގެ ސަލާމަތީ ޗެކެއް ހަދާ. ޓަޔަރުތައް، ބްރޭކްތައް، ލައިޓުތައް، ލޯގަނޑުތައް އަދި ޗޭނު ފަދަ ތަންތަން ބަލާ ހުރިހާ ކަމެއް ރަނގަޅުތޯ ބަލާ. މިކަމުގެ ސަބަބުން އެކްސިޑެންޓެއް ވުމުގެ ފުރުސަތު ކުޑަ، އަމާން އަދި ރައްކާތެރި ދަތުރެއް ކުރެވޭނެ. މޮޓޯސައިކަލަކީ ދިވެހިރާއްޖޭގަ ދިރިއުޅުމުގެ މުހިއްމު ބައެއް. ނަމަވެސް ސަލާމަތްތެރިކަމަކީ އަބަދުވެސް އިސްކަންދޭންޖެހޭ ކަމެއް. ރަނގަޅަށް ސަރވިސް ކުރުމާ، ފަރުވާތެރިކަމާއެކު ދުއްވުމާ، ރަނގަޅު ފެންވަރުގެ ހެލްމެޓަކާއެކު ކޮންމެ ދަތުރަކީ ވެސް ރައްކާތެރި ދަތުރަކަށް ހެދިދާނެ. ތިބާގެ ސައިކަލް ރަނގަޅަށް ބަލަހައްޓާ. އޭރުން އެ ސައިކަލުން ތިބާގެ ދިރިއުޅުން ފަސޭހަކޮށްދޭނެ. އަޅުމެންގެ އެކްސްކްލޫސިވް ސްޕޮންސަރ އުރީދޫ މޯލްޑިވްސްއަކީ ވަރަށް ތަފާތު ހަރަކާތްތައް އަބަދުވެސް ކުރިއަށް ގެންދާ ފަރާތެއް. އަދި އަޅުމެންގެ މުޖްތަމަޢަށް ފައިދާހުރި ތަފާތު އެކަހަލަ ކަންކަން ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެއްވާ. އެ ކަންކަމާ ގުޅުންހުރި މައުލޫމާތު އަޅުމެން ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގައިވެސް ހިމަނާލެވޭތޯ އެބަ މަސައްކަތް ކުރަން. އެގޮތުން މި ހަފްތާގެ ހޭޔަންބޯ ޕްރޮގްރާމްގައިވެސް ހަމަ އުރީދޫ މޯލްޑިވްސްގެ ފަރާތުން ހަމަ ވަރަށް ޚާއްޞަ ކަމަކާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އުރީދޫ މޯލްޑިވްސްގެ އެސިސްޓެންޓް މެނޭޖަރ ޕީއާރް ޝިއުނާ އަޙްމަދު. ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން ހޭޔަންބޯ ޕްރޮގްރާމްގެ ނަމުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޒާޔަން. ކިހިނެއްތޯ؟ ރަނގަޅު، ރަނގަޅު. ޝިއުގެ ހާލު ކިހިނެއް؟ ޝިއު ވަރަށް ރަނގަޅު އިނގޭތޯ. ޝިއު، މީ ކޮން ބައެއް؟ މީ ވަރަށް އުނދަގޫ ކުރާ ކަހަލަ ޓްރަބަލް މޭކަރސް ތަކެއް ދޯ؟ ކަމެއް ހިޔެއް ނުވޭ ދެއް. މިހެން. އޯކޭ. މި މެންނާ މެންގެ ވަރަށް ހެލްޕް. ޝިއު، މި މީހުންގެ ބޭނުމަކީ ދެން ކޮބާ މިހާރު؟ މީ އަނެއް އަޅުމެންގެ މިއަހަރުގެ ގްރޫޕް ކެމްޕެއިންގަ ހިމެނޭ ޓްރަބަލް މޭކަރސްތަކެއް. ދެން ޓްރަބަލް މޭކަރސްއޭ ބުނީމަ މީ އަޅުމެންގެ ހިދުމަތް ބޭނުން ކުރާއިރުގަ ބައެއްފަހަރު އެބަ ލެގުވެ ނޫނިއްޔާމު ސްލޯވެ މިކަހަލަ ކަންތައްތައް އެބަ ދިމާވޭ. ދެން މި ޓްރަބަލް މޭކަރސް މި ރަމްޒު ކޮށްދެނީ މިކަހަލަ ކަންތައްތައް. އެ މީހުންގެ އުނދަގުލުންނޭ މިކަހަލަ ކަންތައްތައް މި ވަނީ. އެހެންވީމަ މީގެ ރެސްކިއުއަކަށް މި އަންނަނީ އުރީދޫ. އުރީދޫ ބޭނުން ކުރައްވާ ފަރާތްތަކަށް މިކަހަލަ ޓްރަބަލުން ސަލާމަތް ވެވޭނެ. އެއީ ދެން މި އަޅުމެންގެ އިސްތިހާރު މި ދައްކުވާދޭ އެއްޗަކީ. ދެން އެކި ކަހަލަ އިސްތިހާރުތައް އުޅޭނެ މީގެ ތެރޭގަ. އަޅުގަނޑު ހީވަނީ ބެލުންތެރިން ވެސް ކޮންމެސް ވަރަކަށް ފެނިފަހެން ހުންނާނީ މި އަހަރުގެ ތެރޭގަ މީގެ ބައެއް އިސްތިހާރު. މި ގޭމް ކުޅެނިކޮށް ހަމަ މި ގޭމް އުނދަގޫ ކޮށްލައިގެން އެބަ ގޭމް އޯވަރ ވާތަން އެބަ ފެނިގެންދޭ. ފެނިގެން ދާއިރުގަ ދެން އަނެއް މި ޓްރަބަލް ވެއްޓޭ ހިސާބުން އެއީ ކަސްޓަމަރ އުރީދޫ ހިޔާރު ކުރައްވާ ހިސާބުން މި އިތުރު އުނދަގުލަކާ ނުލާ، މި ނޫނިއްޔާ އިތުރު ޓްރަބަލްއަކާ ނުލާ މި އެ ބޭފުޅަކަށް މި ހަމަ ކުރިއަށް މި ގެންދެވެނީ. އެހެންވީމަ އެގޮތަށް އަޅުމެންގެ މި ސީރީޒް އޮފް އިސްތިހާރުތައް ފަރުމާ ކުރެވިފަ މި ހުންނަނީ. ދެން ވަރަށް ދުރުން މި ބޭފުޅުން މި ވަޑައިގެންނެވީ ދޯހާއިން އަޅުމެންގެ ގްރޫޕްގެ ފަރާތުން ތައްޔާރު ކުރެއްވި އިސްތިހާރުތަކެއް މި. އެހެންވީމަ ހުރިހާ އުރީދޫގެ މި އުރީދޫ މި އޮޕަރޭޓް ކުރައްވާ ހުރިހާ ގައުމުތަކެއްގަ މި އިސްތިހާރުތައް ފެނިގެންދާނެ. އެ ބަޔަކަށް ލޯކަލައިޒްކޮށްފަ މި އިންނަނީ ގެނެސްދީފަ. އެގޮތުން ދެން އަޅުމެންނަށް މިފަހަރު މި އޮޕޮޗުނިޓީ މި ލިބުނީ ޓްރަބަލް މިތަނަށް ގެނެސްގެން ކޮންމެސް ވަރަކަށް މި މަސައްކަތްތައް ކުރިއަށް ގެންދަން. އެހެންވީމަ މާނައަކީ މި ހަމަ އެހެން ހުރިހާ ތަނެއްގަ ވެސް ހަމަ މި ކެރެކްޓަރސް ތަކެއް އުޅޭނީ. މިފަހަރު ދެން ރާއްޖެއަށޭ މިއައީ. އެގޮތަށްތޯ މި އިންނަނީ؟ އާދެ، މި ކޮންމެ އަހަރަކުވެސް އަޅުމެންގެ ހުރިހާ އުރީދޫ ހިމެނޭ، އުރީދޫ މަސައްކަތްކުރާ ހުރިހާ ގައުމެއްގަވެސް ހިންގާނެ އެއްކަހަލަ އިޝްތިހާރުތަކެއް. ދެން މިއަހަރުގެ ކޮންސެޕްޓަކީ މިކަހަލަ ޓްރަބަލް މޭކަރސް ތަކެއް އުޅެނީ. ދެން އުރީދޫ އަށް ކަސްޓަމަރ ހިޔާރު ކުރައްވާ ހިސާބުން އެ ބޭފުޅުންނަށް އެކަލަ އިތުރު އުނދަގުލަކާ ނޫނީ ހަމަ އިތުރު ޓްރަބަލްއަކާ ނުލާ މި އަނެއް ސަރވިސަސް ފަސޭހައިން ލިބި އަދި މި ބާރު ސްޕީޑްގެ އިންޓަނެޓާ އެއްކޮށް މަސައްކަތްތައް ފަސޭހަވެގެން މި ދަނީ. ދެން ހަމަ އުރީދޫގެ ހުރިހާ އޮޕްކޯއެއްގަ މި އިޝްތިހާރުތައް ފެނިގެން ދާނެ. އެ ބަޔަކަށް ލޯކަލައިޒް ކޮށްފަ ހުންނާނެ. ދެން އަޅުމެންގެ އިޝްތިހާރުގަ އުރީދޫ މޯލްޑިވްސްގެ ބްރޭންޑް އެމްބެސެޑަރ ހަބޭސް އައްޔަވެސް ހިމެނިގެން ދިޔަ. ހަމަ ވަރަށް ޝައުގުވެރި އިޝްތިހާރުތަކެއް އަޅުމެންނަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަ ފެންނާނެ ކަމަށް މި ފެނިގެން ދާނެ އިރާދަކުރެއްވިޔާ. ދެން ކުޑަކުދިންނާ ވެސް ހަމަގައިމުވެސް ވަރަށް ރައްޓެހި ގޮތަކަށް ކުޑަކުދިން އާއްމުކޮށް ހަމަ ވަރަށް ޝައުގުވެރިވޭ މިކަހަލަ ކެރެކްޓަރސްތަކަށް. ދެން މިހާތަނަށް ކިހިނެއްތޯ އެންގޭޖްމަންޓް މި ވަކިން ޚާއްޞަކޮށް ފެނިފަ ހުރި އިޝްތިހާރުތަކާ އަދި ޕަބްލިކަށް ވެސް ކޮންމެސް ވަރަކަށް ބައްދަލު ވެފަ ހުންނާނީ މި ކެރެކްޓަރސްތައް ކިހިނެއްތޯ؟ އަޅުމެންގެ ޕާޓްނަރެއް ކަމަށްވާ ޕޮލިސްއާއެކު އަޅުމެން ކުރިއަށް އެބަ ގެންދަން ރައްކާ ކެމްޕެއިނެއް. ދެން ރައްކާ ކެމްޕެއިނަކީ މި އެވެއާނެސް ކެމްޕެއިނެއް މަގުމަތީގެ އަދަބުތަކާ، ދުއްވުމުގަ މި ކުރަންޖެހޭ ކަންތައްތަކާ. ދެން އަޅުމެން މި ޕޮލިސްއާ އެއްކޮށް މި ރާޅުގަނޑު ސަރަހައްދުގަ އަޅުމެން ކުޑަ އެންގޭޖްމަންޓެއް ކުރިއަށް ގެންދިޔައިރުގަ ހަމަ ޕޮލިސް ބޭފުޅުން އެކަލަ މި ޗެކް ކުރައްވަން މީހުން މަޑުކުރައްވާ އިރުގަ މި އަޅުމެންގެ ޓްރަބަލް މޭކަރސް މި އެމީހުންނަށް މި އުނދަގޫ ކުރަނީ. ދެން މި ބަލަނީ އެއްވެސް ކަހަލަ ވަޔަލޭޝަނެއް އިންތޯ. ދެން މިކަހަލަ ގޮތަކަށް މި ކުރިއަށް މި ގެންދިޔައީ. ދެން މީގެން ވެސް އަޅުމެން ރަމްޒުކޮށްދޭން ބޭނުންވަނީ އެއްވެސް ކަހަލަ މި ޓްރަބަލްއެއް ނޫނީ ހަމަ އެއްވެސް ކަހަލަ ވަޔަލޭޝަނެއް ނުކުރައްވާށޭ، މި މަގުމަތީގެ އަދަބުތަކާ، މަގުމަތީގަ ދުއްވާއިރުގަ އެ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަށް ސަމާލުވެގެން ކުރިއަށް ގެންދަވާށޭ. ދެން ޕޮލިސްއާއެކު ކުރިއަށް މި ގެންދާ ރައްކާ ކެމްޕެއިނަކީ ހަމަ މިހާރު ދެތިން އަހަރު ވެއްޖެ ކުރިއަށް ގެންދާތާ އަޅުމެން ވެސް އެ ބޭފުޅުންނާ އެއްކޮށް. ދެން ހަމަ ވަރަށް ގިނަ މައުލޫމާތު މީހުންނަށް ފޯރުކޮށްދޭ ހަމަ ގިނަ ރަށްރަށުގަވެސް ހަމަ ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއްކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މި ހަރަކާތުގެ އިތުރަށްވެސް ހަމަ މި 20 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސްފަވަނީ. މިދިޔަ ހަފްތާ ނޫން، ކުރީ ހަފްތާގަ އަޅުމެން ހަމަ ހޭޔަންބޯ ޕްރޮގްރާމްގަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނީ މަސްރޭހުގެ އެންމެ ފަހުގެ މައުލޫމާތު ވަކިން ޚާއްޞަކޮށް މާލެތޮޅު ހުރާގަ ކުރިއަށްދިޔަ މަސްރޭހާ ގުޅޭގޮތުން. ކިހިނެއްތޯ އެ ހަރަކާތް ދިޔައީ؟ ވަރަށް ފޯރިގަދަކޮށް އިނގޭތޯ ހަރަކާތް ދިޔައީ. ހަމަ މި 19 ޓީމަކުން އަޅުމެންނާ އެއްކޮށް ބައިވެރިވެގެން ހަމަ މި އިނާމްތައް ގެންގޮއްސަ ވަނީ. ދެން ހަމަ ސްޓެލްކޯ ކަނބަލުންގެ ޓީމް ވެސް މިއަހަރު ވެސް ބައިވެރިވި. މި ކޮންމެ އަހަރަކުވެސް އަޅުމެންނާ އެއްކޮށް ބައިވެރިވާ ހުސް އަންހެން ބޭފުޅުން ހިމެނޭ ޓީމެއް. ދެން އޭގެ އިތުރުން ހަމަ ގިނަ މި ކުންފުނިތަކުން ނިސްބަތްވާ މި ޓީމްތަކާ އަދި މި އަމިއްލައަށް މި ގިނަ މަހަށްދާ ރައްޓެހިން އެކުވެގެން ހަދާފަ ހުންނަ ޓީމްތަކާ އެއްކޮށް އަޅުމެންނާ އެއްކޮށް ބައިވެރިވެގެން ހަމަ ވަރަށް ފޯރިގަދަކޮށް ދިޔައީ. ދިޔައިރުގަ ހަމަ ވަރަށް ބޮޑެތި މަސް ވެސް ބާނާފަ ހުރި އަދި ވަރަށް ބައިވަރު މަސް ބޭނި ފަރާތްތައް ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ. ދެން ހަމަ އެއްވަނައަށް ދިޔަ ޓީމަށް ލިބިގެން ދިޔައީ 25,000 ރުފިޔާ، ދެވަނައަށް ދިޔަ ޓީމަށް 10,000، އަދި ތިންވަނައަށް ދިޔަ ޓީމަށް 5,000 ލިބިގެން ދިޔައިރުގަ ހައި ފިޝިންގެ ފަރާތުން ހަމަ ވަރަށް އަގުހުރި އިނާމްތަކެއް ވެސް ހަމަ އެންމެ ގިނަ މި މަސް ބޭނި އަންހެން މަސްވެރިޔާ އަދި ފިރިހެން މަސްވެރިޔާ ވެސް ވަނީ ހުށައަޅާފަ. ދެން އޭގެ އިތުރުން އަޅުމެންގެ ޑިޖިޓަލް މަސް ރޭސް މިހާރު މިވަނީ ނިމިފަ. ތިންވަނަ ދުވުން މި ނިމިގެން މިދިޔައީ. ދިޔައިރުގަ ހަމަ ހައި ފިޝިންގެ ފަރާތުން ހަމަ ވަރަށް އަގުހުރި ޑައިވާ ސޯލްޓީގާ ރީލްއެއް ލީޑަބޯޑްގެ އެއްވަނަ ދިޔަ ފަރާތަށް އެބައިން ހުށައަޅާފަ. އަދި އޭގެ އިތުރުން ދެވަނައަށް ވެސް ތިންވަނައަށް ވެސް އެބައިން ހަމަ މި ވަރަށް ރަނގަޅު ރީލްއެއް، ވަރަށް ރަނގަޅު ރޮޑެއް ހުށައަޅާފަ. އެހެންވީމަ އަނެއްގޮތަށް މި އަމަލީ ގޮތުން މި މަސްރޭހުގަ ބައިވެރިވަޑައިގަންނަވުމުގެ ފުރުސަތު ލިބިވަޑައިގެން ނުގެން ބޭފުޅުންނަށް ހަމަގައިމުވެސް މިފަހަރު ތިބޭފުޅުން އިތުރު ފުރުސަތެއް ދެއްވި. އެހެންވީމަ އެކަމަށް ވެސް ވަރަށް ހޫނު ތަރުހީބެއް މިފަހަރު މިވަނީ ލިބިފަ. ދެން އުރީދޫއިން ހަމަ މިކަހަލަ ހަރަކާތްތައް ކުރިއަށް ގެންދަވާއިރު، އަހަރުގެ ފަހުކޮޅާ ހަމަޔަށް މިހާރު މި އާދެވުނީ. ކޮންކޮން ހަރަކާތްތަކެއްތޯ މިހާރު ރޭވިފަ ވަނީ؟ ދެން އިރާދަކުރެއްވިޔާ އެންމެ އަވަހަށް އަޅުމެން އިއުލާން ކުރާނީ އަޅުމެންގެ ފަން ރަން. މި އަހަރު ވެސް ހަމަ ހުޅުމާލޭގަ ވަރަށް ފޯރިއާއެކު އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް ދާނެ. އަހަރުގެ ޑިސެމްބަރު މަހަށް އަޅުމެން ޓާގެޓް މި ކުރަނީ. ދެން އެންމެ އުފާވެރި ދުވުމުގެ ގޮތުގަ އަޅުމެން މި ނިސްބަތް ކުރާ ރަންނަކީ މީ ހަމަ ކުދިބޮޑު އެންމެންނަށް ބައިވެރި ވެވޭނެހެން ތަންކޮޅެއް މަޖާ ގޮތަކަށް ދުޅަހެޔޮ ސިއްހަތަކަށް މި އިސްކަން ދޭ ގޮތަށް އަޅުމެން ރާވާފަވާ ރަންނެއް މީ. ދެން މިހާރުވެސް އަޅުމެންގެ އުއްމީދަކީ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުމެންނާ ބައިވެރިވެ މި ރަން މީގެ ކުލަގަދަކަމާއެކު ފޯރިއާއެކު ކުރިއަށް ގެންދިޔުން. ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާ އަޅުމެން ހުޅުވާލާނަން ރެޖިސްޓްރޭޝަންއަށް. ދެން ޒަޔާންއަކީ ވެސް ކޮންމެ ފަހަރަކު އަޅުމެންނާ ބައިވެރިވާ މި ދުވުންތެރިއެއް އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު އުއްމީދަކީ ހަމަ ޒަޔާންއާ އެއްކޮށް ހެޔަންބޯ ޓީމް އަދި ބެލުންތެރިން ވެސް އަދި ކަސްޓަމަރުން ވެސް އަދި އެހެން ހަމަ ދިވެހި ރައްޔިތުން ވެސް ނޫނީ ހަމަ ރާއްޖޭގަ އުޅުއްވާ ހަމަ ކޮންމެ ބަޔަކަށް ވެސް ހަމަ ބައިވެރިވެވޭ ގޮތަށް އަޅުމެން މިއޮތީ ރާވާފަ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުމެންގެ ފަން ރަންއަށް އިންތިޒާރު ކުރެއްވުން މިހާރު އެންމެ ބޮޑު އުއްމީދަކީ. އަޅުގަނޑު ވެސް ހަމަ އެންމެ އިންތިޒާރު ކުރާ އެއް ހަރަކާތް. ދެން އަޅުގަނޑަށް ޔަގީން ހަމަ ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ބޭފުޅުން އިންތިޒާރު ކުރައްވާ ހަރަކާތެއް އެ ފަން ރަންއަކީ. އެހެންވީމަ މިފަހަރު ވެސް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ދެން މި ހަރަކާތްތަކާ އެކީގަ ތިބޭފުޅުން ކުރިއަށް ގެންދަވާއިރު މި އަހަރަކީ ހަމަ ވަރަށް ޚާއްޞަ އަހަރެއް. 20 އަހަރު ފުރިގެން ދިޔައިރު ކިހިނެއްތޯ ކަސްޓަމަރުންގެ ފަރާތުން ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ ފީޑްބެކް ވަކިން ޚާއްޞަކޮށް އަޅުމެންނަށް ފެނޭ ހަމަ ވަރަށް ކުދިކުދި ކަންކަމުން ވެސް ހަމަ ކަސްޓަމަރުން ބަލައިގަންނަކަން އަދި ހަމަ ދިވެހި ރައްޔިތުން ވެސް ހަމަ ޝުކުރުވެރިކަމާއެކީ ބަލައިގަންނަ ކަންތައްތަކެއް އެބަހުރި. ދެން އެގޮތަށް ހަމަ ފާހަގަކޮށްލެވުނު އެއްކަމެއް އަޅުގަނޑު ދަންނަވާލާނަން ދާދި ފަހުން ޤައުމީ ދުވަހާ ދިމާކޮށް އުރީދޫގެ ބިލްޑިން ހަމަ އަޅުމެންގެ ޤައުމީ ދިދަ ރަމްޒުވާ ގޮތަށް ދިއްލާލީމަ ވަރަށް ގިނަ ބޭފުޅުން ޝެއާ ކުރެއްވި ތަން އަޅުގަނޑަށް ފެނުނު. ދެން މިގޮތަށް ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ގިނަ ކޮމެންޓްސް، ވަރަށް ގިނަ ފީޑްބެކް ލިބިވަޑައިގަންނަވާނެ. ޖުމްލަކޮށް ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ ވަރަށް، ވަރަށް އަޅުމެންނަކީ ދިވެހި ކުންފުންޏެއް ދެއްތޯ؟ އިންޓަރނޭޝަނަލް ކުންފުންޏެއް ކަމުގަ ވިޔަސް އަޅުމެން މިވަނީ ދިވެހިރާއްޖޭގަ އެސްޓެބްލިޝްވެ، މިހާރު އަޅުމެންގެ ސްޓާފުންނަކީ ވެސް ގާތްގަނޑަކަށް 96% ދިވެހިން. އެހެންވީމަ ދިވެހިންގެ ފަރާތުން ދިވެހިންނަށް ހަމަ އިންޓަރނޭޝަނަލް ސަރވިސްއެއް އަޅުމެން މި ޕްރޮވައިޑް ކޮށްދެނީ. ތި ދެންނެވިހެން މި ގައުމީ ދޫ ބިލްޑިން ދިއްލާލެވުނީމަ، އެހާ ވަރަށް ފުރިހަމަކޮށް ދިއްލާލެވުނީމަ، ވަރަށް ގިނަ ފަރާތަކުން އަޅުމެންނަށް މި އެ ފީޑްބެކް ދެއްވި. އޭގެ އިތުރުން ހަމަ މި އަޅުމެންނަށް މި މަހުގެ ތެރޭގަ، އޮގަސްޓް މަހުގެ ތެރޭގަ ވަރަށް ގިނަ ކަސްޓަމަރުންނާ މީޓްވެ، އަޅުމެންގެ ސްޓާފުންނާ އެންގޭޖްވެ، އެ ވަރަށް ގިނަ ކަސްޓަމަރުން އަޅުމެންނަށް ފީޑްބެކް ދެމުން މިދިޔައީ. އެއީ އަޅުމެން ވެސް އެކަލަ އެކްޓިވްލީ އެކަމާ އުޅޭތަން ފެންނާތީވެ. އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް ކަސްޓަމަރުންނަށް ފެނިގެންދާނެހެން އަޅުމެން މި ސޯޝަލް މީޑިއާއަށް ދޫކޮށްލި ބައެއް ޓެސްޓިމޯނިއަލްސް ވެސް. ދެން އޭގެ ތެރޭގަވެސް ހަމަ އަޅުމެންގެ ކަސްޓަމަރުން ވެސް އަދި އަޅުމެންނާ އެއްކޮށް އަދި ނުވާ ކަސްޓަމަރުން ވެސް ހަމަ ވަރަށް ޕޮޒިޓިވް ފީޑްބެކް މި ދެއްވަނީ އަޅުމެންގެ ސަރވިސްއާ ގުޅޭ ގޮތުން ވެސް، އަޅުމެން އެކަ ކޮމިއުނިޓީއަށް ކޮށްދޭ ކަންތައްތަކާ ގުޅޭ ގޮތުން ވެސް. އެހެންވީމަ އެއީ ކަންނޭނގެ އުރީދޫ އަކީ ދިވެހި ކުންފުންޏެއްކަން އެސްޓެބްލިޝް ވެފަ ހުރުން ކަންނޭނގެ އެންމެ ރަނގަޅު ފީޑްބެކަކީ. ހަމަ ކަސްޓަމަރުންނާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ ކުންފުންޏެއްގެ ގޮތުގަ ފާހަގަވަނީ. ކަމެއް ދަތިވެގެން އުޅޭ ކަމުގަ ވާނަމަ މެސެޖް ކޮށްލައިގެން އެކަމެއް މި ފުރިހަމަ ކޮށްލެވޭ ގޮތަށް ނުވަތަ އެކަމެއް ހައްލު ކުރެވޭ ގޮތަށް މި އޮންނަނީ. އަދި އޭގެ އިތުރަށް ޚިދުމަތެއް ހޯދަން ވި ކަމުގަ ވިޔަސް، ކޮންމެހެން އުރީދޫގެ ބިލްޑިންއަށް ނުގޮސް ހަމަ ގޭގަ ތިބެގެން އޮންލައިންކޮށް ހުރިހާ ކަމެއް ކޮށްލެވޭ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާފަ ވަނީ. އެހެން މި ހުރިހާ ގޮތަކަށް ބަލާލި ކަމުގަ ވެސް ވަރަށް ގިނަ ލުއިފަސޭހަތަކެއް އެބަ ލިބޭ. ދެން މި ކަންތައްތަކުގެ ތެރެއިން ހަމަ ގައިމުވެސް ތިބޭފުޅުން އަދި އިތުރަށް ވިސްނަވާ ކަންތައްތަކެއް ވެސް ހުންނާނެ. ކަސްޓަމަރުންނަށް އިތުރަށް ލުއިފަސޭހަ ކުރުމުގެ ގޮތުން ނުވަތަ މި ކަސްޓަމަރުންނަށް ވީހާވެސް ފަސޭހަކޮށް ހިދުމަތް ލިބޭނެ ގޮތަކަށް ކަންކަން ބައްޓަން ކުރެވުމަށްޓަކައި. އެހެންވީމަ މުސްތަޤްބަލުގަ ދެން އަޅުމެންނަށް މި ކޮބައިތޯ އެގޮތަށް އެންމެ ބޮޑަށް އިންތިޒާރު ކުރެވޭ ކަންތައްތަކަކީ؟ އަޅުމެން އަބަދުވެސް މި މަސައްކަތް ކުރަމުން މި ދަނީ ތިދެންނެވިހެން ކަސްޓަމަރުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރެވޭތޯ. އެގޮތުން އަޅުމެންގެ ސަރވިސްއެއް ހޯދެވުމަށް ނުވަތަ އެއްވެސް ދަތިކަމެއް ދިމާވެގެން ވެސް އަޅުމެންނަށް ހަމަ ޑިޖިޓަލީ ހުރިހާ ޗެނަލްއަކުން ވެސް އަޅުމެންނަށް ރީޗް ކުރެވޭނެ. އެ އަޅުމެންގެ ޗެޓުން ކަމަށް ވިޔަސް ނޫނިޔާމު ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ވިޔަސް ނޫނިޔާމު އަޅުމެންނަށް ގުޅާލައިގެން ނޫނިޔާމު އަދި ކަސްޓަމަރެއް މި ވަޑައިގެންނެވީ އަޅުމެންގެ ފިހާރައަކަށް ވަޑައިގެން ވިޔަސް ހަމަ އަޅުމެންގެ ހިދުމަތް ލިބިގެން ދާނެ. ދެން ހިދުމަތް ހޯއްދެވުމަށް އަޅުމެންގެ ފިހާރައަށް ވަޑައިގަންނަވާ ފަރާތްތަކަށް އަޅުމެންގެ ހަމަ ސްޓާފުން ކޮންމެ ފަހަރަކުވެސް ކިޔައިދޭނެ ޑިޖިޓަލީ އެ ހިދުމަތް ހޯއްދެވޭނީ ކިހިނެއްތޯ. އެ އަޅުމެން ވަރަށް އިސްކަމެއް ދޭ ކަމެއް މި ކަސްޓަމަރުންނަށް ފަސޭހަވާނެ އަޅުމެން ކައިރިއަށް ނައިސް އަމިއްލައަށް އެކަންކަން ޑިޖިޓަލީ ކޮށްލެވެންޏާމު. ދެން އަޅުމެންގެ ޑިޖިޓަލް މޯލްޑިވްސްގެ ސިޔާސަތުގެ ދަށުން މި އަޅުމެން ވަރަށް ބޮޑަށް މި އެވެއާނަސް އެބަ ކްރިއޭޓް ކުރަމުން އެބަދަން ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަވެސް ޑިޖިޓަލީ މި ހުންނަ ކަންތައްތައް ކިހިނެއްތޯ ކުރެވޭނީ. އެހެންވީމަ އެއީ އަޅުމެން މި ކުރަމުން ގެންދާ މަސައްކަތަކީ ޑިޖިޓަލް މޯލްޑިވްސްއެއް ބިނާކުރުމަށްޓަކާ ހުރިހާ ސަރވިސަސްތައް އަޅުމެން އެބަ ގެނެސްދެން. އަޅުމެންގެ ނެޓްވަރކް މިވަނީ ހަމަ މިހާރު 80% 5Gއާ އެކު ހަމަ މި މާދަމާގެ ޓެކްނޮލޮޖީއަށް އަޅުމެން މިތިބީ ތައްޔާރަށް. އެހެންވީމަ ކަސްޓަމަރުން އެ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ވެސް އަޅުމެންގެ ޓީމުން ދަނީ ކުރަމުން. މުވާސަލާތީ ޚިދުމަތްތަކުގެ އިތުރަށް ހަމަ މި އަޅުމެންގެ ދިރިއުޅުމާ ގުޅުންހުރި ވަރަށް ގިނަ ކަންކަން ވެސް އިތުރަށް ފުރިހަމަ ކުރެވުމަށްޓަކާ އުރީދޫއިން އެހީތެރިކަން ފޯރުކޮށްދެއްވާކަން ހަމަ ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް. ވަކިން ޚާއްޞަކޮށް ދާދި ފަހުން މި ކޮންމެ ސުޕަނެޓް ކަނެކްޝަނަކާ އެކީގަ އެސެޓް އިންޝުއަރެންސް ލިބޭ ގޮތަށް އޮތީ ހަމަޖައްސަވާފަ. މި ފަހުން ކިހާވަރެއްގެ ތަރުހީބެއް ލިބުނުތޯ ސުޕަނެޓަށް؟ ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބޭ އިނގޭތޯ. ދެން ހޯމް އެސެޓް އިންޝުއަރެންސޭ ބުނީމަ އަދިވެސް ބައެއް ބޭފުޅުންނަށް ތަންކޮޅެއް އެބަ ދަތިވޭ މި ކޮންކޮން ކަންތައްތަކެއް ހިމެނޭ ކަމެއްތޯ. ދެން އަޅުމެން އަމަނަ ތަކަފުލްއާ އެއްކޮށް އިންނަ ޕާޓްނަރޝިޕާ އެއްކޮށް ކޮންމެ ސުޕަނެޓެއް ނަންގަވާ ފަރާތަކަށް މި ލިބިގެންދަނީ 1 މަސް ދުވަހަށް އަޅުމެން މި ދެނީ ހިލޭ ހޯމް އެސެޓް އިންޝުއަރެންސް. ދެން މީގެ ތެރޭގަ އެބަ ހިމެނޭ ގޭގަ ގެންގުޅޭ މި ޕެޓްސްގެ ތަކެއްޗާ، ހިފާ ގެންގުޅޭ ސާމާނާ، އިލެކްޓްރޯނިކް ސާމާނާ، މިކަހަލަ އަގުހުރި އެއްޗެހި އެބަ އިންޝުއަ ކުރެވޭ. އެހެންވީމަ މި މިސާލަކަށް މި ވައްކަން ކޮށްގެން ނޫނިއްޔާމުން އެއްޗިހި ފެންބޮޑުވެ މިކަހަލަ ކާރިސާއެއް ދިމާވެގެން އެއްޗެހި ހަލާކުވެއްޖެއްޔާމު އޭގެ ބަދަލު އެބޭފުޅުންނަށް ތަންކޮޅެއް ފަސޭހަ ގޮތެއްގަ އެބަ ލިބިގެންދޭ. ދެން ސުޕަނެޓަކީ އަޅުމެން މި އަޅުމެންގެ ފައިބަރ ހަމަ ބްރޯޑްބޭންޑް ހިދުމަތް. ދެން ސުޕަނެޓާ އެއްކޮށް އަޅުމެން މި ބަލަނީ ހަމަ ފުލް ސަރވިސްއެއް ޕްރޮވައިޑް ކޮށްދެވޭތޯ. މީގެ ތެރޭގަ އަޅުމެން މި ޕޯޓްފޯލިއޯ މި އެޑްކުރީ ހޯމް އެސެޓް އިންޝުއަރެންސް. އޭގެ ކުރިން އަޅުމެން އެޑްކޮށްފިން ސްމާޓަރ ހޯމް އިންޝުއަރެންސް. މީގެ ތެރޭގަ އެބަ ހިމެނޭ ސްމާޓް ޑޯބެލް އަދި ކެމެރާ ފަދަ ހިދުމަތްތައް. އެހެންވީމަ ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް ގޭގަ ހިނގަނީ ކޮން ކަމެއްތޯ އެމީހަކަށް ބަލާ އެބަ ލެވޭ. މި ދަތުރު ކުރައްވާއިރު ވެސް ނޫނިއްޔާމު ގޭގަ ކުޑަކުދިން ބައިންދާފަ ދުވަސްވީ މި މަންމަމެން ބައިތިއްބާފަ ބޭރަށް ވަޑައިންނަވާއިރު ވެސް އެބަ އެ ހިތްހަމަޖެހުން އެބަ ބޭނުންވޭ ދެއްތޯ. އެހެންވީމަ އަޅުމެންގެ ސުޕަނެޓް މެދުވެރިކޮށް މި ހުރިހާ ސަރވިސަސްތަކެއް އަޅުމެންގެ ކަސްޓަމަރުންނަށް ފޯރުކޮށްދެވޭތޯ އަޅުމެން މި މަސައްކަތް ކުރަނީ. އިތުރު ރައްކާތެރިކަމެއް އެހެންނޫންތޯ މި ގެނެސްދެނީ. ޝިއު ވަރަށް އުފާވެއްޖެ ހަމަ ހޭޔަންބޯގެ މި ސެޓުން ބައްދަލުވީމަ އަދި އަޅުމެންގެ ބެލުންތެރިންނަށް ތި ގެނެސްދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު މިއޮތީ މި ހަފްތާގެ ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. ޕްރޮގްރާމްގަ އަޅުމެން މި ހިމަނާލި ހުރިހާ ބައިތަކަކީ ވެސް ތިބޭފުޅުންނަށް ވަރަށް ކަމުދިޔަ ބައިތަކަކަށް ވީކަމަށް އުއްމީދު ކުރަން. ކޮންމެ ހަފްތާއެއްގެ ވެސް ޕްރޮގްރާމްގަ އަޅުމެން މި ބަލަނީ ތިބޭފުޅުންނަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ. މެހެމާނުން ދައްކަވާ ވާހަކަތަކަށް ބެލިކަމުގަ ވިޔަސް އެއީ އަޅުމެންގެ ދިރިއުޅުމުގަ ލިބޭ ފިލާވަޅުތަކެއް. އަޅުމެން ވެސް ކުރިއަށް ދާންވީ ކޮން ގޮތަކަށްކަން އަދި އަޅުމެންގެ ދިރިއުޅުމުގަ މި ދިމާވާ އެކި ކަހަލަ ގޮންޖެހުންތަކާ ދަތިތަކުން އަރައިގަތުމުގަ އަޅުމެން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންވީ ކޮންކޮން ކަންތައްތަކެއްކަން ދެނެގަތުމަށް ވަރަށް ބޮޑަށް އެބަ ފަސޭހަވޭ އެބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ ހިއްސާކުރައްވާ ވާހަކައެއް. އެހެންވީމަ، މި ޕްރޮގްރާމްގަވެސް އަޅުމެން މި ގެނެސްދިން ހުރިހާ ބައިތަކަކީ ވެސް ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ބޭނުންތެރި ބައިތަކަކަށް ވީކަމަށް އުއްމީދު ކުރަން. އަންނަ ހަފްތާގެ ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.